พี่น้อง มื้อนี้มาเว้าเรื่องน้องแนน หัตถยา สาวน้อยร้อยลีลา นางเอกหมอลำซิ่งอีกผู้หนึ่งจากวงแพรวพราวแสงทอง สิแต่งงาน สิแต่งงาน ในวันที่ 19 พฤษภาคม 2568 นี้ แล้วก็แจกการ์ดในทีมงานเรียบร้อยแล้วเด้ ผู้บ่าวก็เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง พี่น้องเอ๋ย บัดยามถ่ายคลิปนำกันละเป็นตาฮักฮ้าย ประเด็นที่ลาวลาออกจากวงแพรวพราวนี่ก็เป็นประเด็นเด้พี่น้องเอ๋ย พากันเว้าความนั่นความนี่ ความจริงเขาเจ้านั่นมันครบสัญญาแล้ว ลาวก็โพสต์ในโพสต์ลาวตอนสิลาออก ลาวก็โพสต์แล้วว่ามันครบ 3 ปี 3 ปีจนจบฤดูกาลนี้ แนนขอขอบคุณโอกาสจากบอสแพรว แม่ยุ้ย บอสบิ๊ก ยังจำวันแรกที่เข้ามาแข่งขันชนะเลิศ เข้ามาอยู่วงแพรวพราวแสงทองได้เป็นอย่างดี ภูมิใจในตัวเองที่สุด แลกมาด้วยความสามารถ มันความสุขเกินล้นเกินคำบรรยาย เพราะเฮาเข้ามาด้วยความสามารถ ลาวออดิชั่นเข้ามาพี่น้องเอ๋ย ขอบคุณบอสแพรวที่เป็นผู้ให้ทุกๆอย่างตลอดเวลา 3 ปี หนูสนุก หนูมีความสุขมากๆ ครั้งหนึ่งเคยได้อยู่กับวงหมอลำซิ่งชื่อดัง ต่อจากนี้แนนจะเดินทางในเส้นทางไหน ฝากติดตาม ขอบคุณทุกๆ คนที่ยังรักและติดตามแนนนะคะ ว่าซั่นว่า ตอนโพสต์นี่ก็มีประเด็นว่าลาวลงจากเวทีแพรวพราว เพราะนั่นเพราะนี่ บา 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 ก็ยังว่าเขาครบสัญญา 3 ปีเนี่ย เขาครบสัญญา 3 ปี เขาก็เลยลงไปซั่นนี้แล้วเนี่ย ลาวก็เลยบอกว่าแนนโพสต์บอกว่าลาวง 3 ปีเนี่ย บ่แม่นว่าโตนฮ้านเด้ ครบสัญญาแล้วโตนเนี่ยประกาศแต่ว่านั่นแหละ จนจบฤดูกาล ปิดฤดูกาลจั่งสิไป บ่แม่นว่าโพสต์ปุ๊บแล้วสิโตนฮ้านปุ๊บ บ่ทันได้ไปเทื่อ ยังทำงานอยู่ แล้วก็ให้มันจบฤดูกาลแล้วถึงสิ้นสุดกัน ซั่นนี้แล้วเนี่ย ลาวไปมาลาบายคือหยังนี่ตั๊ว ไปย้อนอีหยังกะเว้าความนั่นความนี่ บา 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 ลาวก็เลยว่ารายละเอียดทุกคนจะได้รับทราบจากปากหนูเองทุกอย่าง เรื่องลาวงจบฤดูกาลนี้ รอฟังคลิปนะคะ รักบอสแพรว รักแม่ยุ้ยเหมือนเดิมค่ะ ว่าซั่นว่า แล้วลาวก็เฮ็ดคลิปมาบอกว่าที่ลาน่ะเพราะครบ 3 ปี แล้วก็มีอะไรทำไมนั่นล่ะ ที่มันหลักๆคือมันครบสัญญานั่นล่ะ ลาวก็เลยลา เพราะว่าก็สิไปแต่งงานพร้อม สิแต่งกันในวันที่ 19 เนี่ย ลาวกับแฟนเนี่ยคบกันมาแต่โดนเด้ ก่อนหน้านี้ ก่อนสิมาอยู่วงแพรวพราวอีก คบกับแฟนเขา กับผู้บ่าวลาวน่ะ มอดปฏิภาณน่ะ ผู้บ่าวลาวสิแต่งงานกันน่ะ แต่กี้น่ะร้องเพลงอยู่ผับนำกัน บัดนี้ลาวก็มาออดิชั่น ก็เลยได้มาอยู่วงแพรวพราว ทางผู้บ่าวน่ะก็ร้องเพลงอยู่ แล้วก็ร้องเพลงนำรถแห่พร้อม บัดนี้ตกลงปลงใจกันซั่นตั๊ว สิแต่งงานวันที่ 19 เนี่ย เดือนหนึ่งนี่ ภายในเดือนหนึ่งเนี่ย ลาวก็เตรียมนั่นเตรียมนี่ พากันไปซื้อแหวน พาไปถ่ายเวดดิ้ง พาพิมพ์การ์ดอะไรทำไมหลายอันพันอย่าง พากันซากันลืออีกว่าลาวท้อง ว่านะ ท้องติคือแต่งไวแท้ ว่าซั่นว่า บ่ได้ท้อง ลาวหวงแต่ไปเฮ็ดหน้าเอิกมา สิท้องจั่งใด คนท้องเขาสิเฮ็ดหน้าเอิกติ ว่าซั่นลาวว่านะ ลาวเว้าดีดี คลิปลาวมีคนเบิ่งหลายหลาย มีคนติดตามลาวหลายหลายดิ ลาวนำเสนอคลิปดี ซุมเจ้าเข้าไปเบิ่งเด้อ แนนหัตถยาแฟนเพจเด้อพี่น้อง ลาวเป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่งอยู่ บัดนี้อนาคตจะเป็นอะไรทำไมก็ขอให้ติดตามดูแนนหน่อย ฝากขอบคุณทุกคนด้วย ว่าซั่นลาวว่านั่นน่ะ สิไปแต่งงานวันที่ 19 นี่ สิไปมีครอบมีครัว ก็ให้มีความสุขในชีวิตคู่เด้อ อีหล่าเอ้ย ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำ พ่อหมื่นพ่อแสน สายนิ่งสายแน่นฮักกันฮอดเฒ่า ตราบเท่าเฒ่าร้อยปีพันปี เป็นผัวฮั่งเมียมี ผัวหมั้นเมียยืน ทุกวันคืนจงอยู่สวัสดีด้วยข้าเทอญ หมั้นยืน หมั้นยืนเด้อ อีหล่าเอ้ย ค่อยเว้าค่อยจากัน เป็นผัวเมียกันแล้วก็ได้ เพิ่นว่าผัวเมียนี่กูมึงอย่าได้ว่า ให้มีแต่ข้อยได้เจ้าจนถึงเฒ่าชั่วชีวัง หนักซอยกันหาบ หยาบซอยกันดึง อย่าสู่มีกูมึงกล่าวจาแข็งต้าน อย่าเป็นเมียค้านผัวค้าน ให้เป็นผัวสานเมียสอน ผัวค้อนเมียหาบ ผัวแก้วเมียทิพย์ ผัวหยิบเมียยอม ซั่นตั๊ว โบราณเพิ่นว่านั่นน่ะ ค่อยเว้าค่อยจากัน ฮอดยามค่ำอย่าสุไปหาความแดง ฮอดยามแลงอย่าสุไปหาความส้ม สมพอเพียงพองาย อย่าสุไปหาคอย อย่าสุไปฮ้าย อย่าสุไปด่า ให้คอยเว้าคอยจา คอยปากคอยต้านขานขอต่อกันเด้อ ฮักแพงกันอีหล่าเอ๋ย มั่นยืน มั่นยืน ผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ